އޭ، ކޮބާތަ މިހާރު ރަޝާ؟ މިގެއަކަށް ނުވެސް އާދޭ މިހާރަކު. އޭނަސް ބިޒީ، ކޮންމެސް ރައްޓެއްސަކާ އެއްކޮށް އުޅެނީ. ދެން އަހަރެން ވެސް ބިޒްނަސް ކަންތަކާ ބިޒީކޮށް އުޅޭތީ އަސްލު ދިމާނުވަނީ. ބައްޕާ، މި ފަހީމްބެ ވަރަށް އެބަ ޗެކް ކުރޭ. ޗެކް ކުރޭ؟ ކޯންޗެއް؟ އޮފީހުގަ އޮތްހާ ޕްރޮޖެކްޓެއް. މިދިޔަ މީޓިންގަސް ބުނި ކުރާޗޭ ރިވިއު ކޮށްފީމޭ. ބައްޕަ ދެން އަންނަ މީޓިންގަށް ދައްޗޭ އިނގޭ. ބައްޕަ ރަށުގަ ނެތީމަ އަޕްޑޭޓެއް ނުދެވިގެން މި އުޅެނީ. އާ ދެން ދާނެ. ސޮފީ، އަލަމާރީގަ ހުރި ފައިލްތައް ގެނެސްދީބަ. ބައްޕަ މި ގަސްތުކުރަނީ އެއްކަލަ މެރިން ޕްރޮޖެކްޓް ފަހީމްގެ ކުންފުންޏަށް ޖަހަން. އޭރުން ގެއްލުން ވެސް ގެއްލުން ވާނީ ފަހީމަކަށް. އޭރުން؟ އޭރުން ފަހީމް ބުނާ މައްސަލަ ޖެހިއްޖެ ކިހިނެއް ހަދަނީ؟ ނުޖެހޭނެ. ފަހީމަކަށް ނުވާނެ މި މާ ބޮޑު ގެއްލުމަކަށް. މިފަހަރު އެރަށުގަ އުޅުނުއިރު ބައްޕަ ފަހީމް ގާތުގަ މި ވާހަކަ ދެއްކީމެ. އެހެންވެގެން އެ ފައިލްތައް ބަލަނީ. އެކަމް މިކަން ކާމިޔާބު ކުރުމަށްޓަކާ އަދި ދެތިން ދަތުރު އަޅާނެ. އޭރު ކުރިން މި ފެއިލްވެފަ ހުރި ހުރިހާ އެއްޗެއް ވެސް ފެންނާނެއްނު. އެ ހަމަ ފޯމާލިޓީއަކަށް ބަލާލަނީ. ފަހީމަކަށް ނުކެރޭނެ ބައްޕަމެން މި ޕްރޮޖެކްޓަށް އިންވެސްޓް ނުކުރޭ. އިޔާންއާ ރަޝާ ކައިވެނި ކުރެވެންދެން ފަހީމް ހަދާނީ ބައްޕަ ބޭނުން ގޮތެއް. އެކަމަކު އިޔާން ޖެހޭނެ ރަޝާއާ ދޭތެރޭ ވަރަށް ރަނގަޅަށް ކަންތައް ކުރަން ކައިވެނި ކުރެވެންދެން. ބައްޕަ އަސްލު ރަށުގަ ނެތީމަ ވަރަށް ޓައިމް ނުދެވޭ. އެހެންވެ މިރޭ މިގޭ ކާން ގެންނަންވީ. އާ، އެއީ ރަނގަޅު ވާހަކައެއް. ތި ދެކުދިންގެ ގުޅުން ކުރިއަށް ދާވަރަކަށް ވިޔަފާރި ދާނީ ކުރިއަށް. އަދި އެއްވާހަކަ. މީގެން އެއްވެސް ވާހަކައެއް އިތުރު މީހަކަށް އެނގިގެން ނުވާނެ. އިޔާންގެ މަންމައަށް ވެސް. މި ޑީލާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ރިޒްވާންމެންނާ އަދި އަމުދުން އެނގިގެން ނުވާނެ. މަންމައަށޭ؟ ބައްޕަ ހީވަނީތަ މަންމަ ރިޒްވާންބެމެން ކައިރި ކިޔާފާނެ؟ މަންމަ؟ މަންމަ ބޭރަށް ވެސް ދާ މީހެއް ނޫނެއްނު. އެހެންތަ؟ އޭނަ ދޭ. މީގެ ހަފްތާއެއް ކުރިން އޭނަ ދިޔަ އައިރާއެކީ ފިލްމެއް ބަލާށޭ ކިޔާ. އެކަމް އޭނަ ދިޔައީ އެކަނި. އައީ އައިރާ ގޮވައިގެން. ފިލްމު އަޅުވާ ގަޑިއަކުވެސް ނޫނޭ ދިޔައީކީއެއް. އަހަންނަށް ވެސް ޝައްކު އަދިވެސް އެމީހުންނާ ގުޅުން ބާއްވާ ކަމަށް. މަންމަ ނުބުންޏަސް އަހަރުމެން ޖެހޭނެ އަހަރުމެންގެ ސަލާމަތަށް ވިސްނަން. އެހެންވެ އެ ވާހަކަ މި ބުނީ. އޯކޭ. ދެން މަންމަ ކައިރީގަ ނުދައްކާނެ އެއްވެސް ވިޔަފާރީގެ ވާހަކައެއް.